खुशबू है पहाड़ों की, मस्ती है नजारों की, सबके दिल पे छाया है नशा। अरे ऐसे मुस्कुराती है, यूं फिजा बुलाती है, जैसे हो ये मेरी दिलरुबा। पंछी सुर में गाते हैं, भंवरे गुनगुनाते हैं, घुंघरू बजाती है हवा। ऐसे मुस्कुराती है, यूं फिजा बुलाती है, जैसे हो ये मेरी दिलरुबा। আমার একটা বাড়ি দেয়া দেখিনি, আমার তো এমন স্বপ্ন। এমন স্বপ্ন দেখি খালি, বাপ মা লইয়া বউ বেড়ি লইয়া থাকবো সুইজারল্যান্ড, পাহাড়ের ডালুতে থাকবো। আমার বাসাটা এরকম সুন্দর বাংলো বাড়ি, ঠিক আছে। নদী থাকবে এক পাশে, এক পাশে থাকবে পাহাড়ের ডালু। বাড়ির সামনে সুন্দর একটা ফুলের বাগান থাকবো, এক পাশে একটা ফেরারি থাকবো।